นึ่งผักเด้อจ้า นึ่งผักกินกับแจ่วปลาเนาะจ้า โอ้ มีผักหลายอย่างเลยเด้อจ้า มียอดเนาะจ้า ยอดบักยมเนาะจ้า ยอดอ่อนจ้ะ ยอดอ่อนๆ กินกับแจ่วปลาเนาะจ้า แซ่บ ยอดอ่อนบักยมจ้ะ อันนี้ยอดผักไซเด้อจ้า ยอดผักไซ ยอดผักมะระนะจ้ะ อันนี้ลวกจ้า นี่จ้า มีไผเคยเห็นบ่จ้ะ ดอกเนาะจ้ะ ดอกผักหนามจ้ะ ผักหนาม ดอกมันเด้อจ้ะ แล้วก็ผักกูดเด้อจ้ะ ผักกูด ยอดอวบๆ เลยเด้อจ้ะ ผักกูด ผักหนาม ลวกเบิดแล้วเด้อจ้ะ กูดผักหนามลวก แล้วก็ข่าจ้ะ ข่าอ่อนลวกเนาะจ้ะ ข่าอ่อนลวกเก็บมาใหม่ๆ จ้า แล้วก็มีมะระขี้นก เก็บอยู่สวนหลังบ้านนี่จ้ะ มีอยู่สามสี่หน่วย โอ้ ถ่าแจ่วก่อนเนาะจ้ะ ลวกใหม่ๆ กับแจ่ว โอ้ กับข้าวเหนียวฮ้อนๆ เนาะจ้ะ แซ่บ นี่จ้า แจ่วปลา แจ่วปลาช่อนนะจ้ะ ปลาค่อบ้านเฮานี่แหละจ้ะ เป็นตาแซ่บบ่จ้ะ มาเด้อจ้า มากินข้าวนำกันพร้อมกันเนาะจ้ะ มาจ้า กินข้าวนำกันจ้า สาวเลยแชนแนล สวัสดีจ้า สวัสดีพ่อแม่พี่น้องพี่ป้าน้าอาทุกท่านเด้อจ้า มื้อนี้สาวเลยพามากินนี่จ้า แจ่วปลาจ้า แจ่วปลาค่อเนาะจ้า แจ่วหรือว่าแจ่วปลาช่อนจ้ะ ปลาค่อใหญ่เนาะจ้า นี่จ้า สาวเลยแบ่งมาเนาะจ้ะ ได้ถ้วย ใส่ถ้วยน้อยๆ ผักก็จะมีหลายอย่างเลยเด้อจ้ะ อันนี้ผักเป็นยอดบักยมจ้ะ ยอดอ่อนเนาะจ้ะ อันนี้ยอดผักไซ ดอกผักหนามเด้อจ้ะ แล้วก็ผักกูดเนาะจ้ะ ข่า แล้วก็มะระขี้นกจ้ะ เก็บมาได้นิดเดียวเด้อจ้ะ มาจ้า มากินข้าวพร้อมกันเนาะจ้ะ กับข้าวเหนียวร้อนๆ โอ้ ข้าวเหนียวก็ฮ้อนๆ เด้อจ้ะ มาจ้า กินข้าวพร้อมกันเนาะจ้ะ คำใหญ่ๆ เด้อจ้ะ คุยไปจ้ะ แซ่บจ้ะ ผักกูดเด้อจ้ะ ลวกใหม่ๆ แซ่บเด้อจ้ะ จิ้มแจ่ว ข่าอ่อน อันนี้เป็นดอกผักหนามเด้อจ้ะ กรอบ ยอดบักยมจ้ะ บักยมหน้าบ้านนะจ้ะ ยอดอ่อนๆ จ้ะ มะระขี้นก ยอดผักไซนะจ้ะ แซ่บดีจังเลยจ้ะ ม่วนใส่ แซ่บจ้ะ ดอกก็กรอบๆ จ้ะ ยอดแก่นะจ๊ะ พี่น้องได้หยังกินแลงแล้วจ้ะ หากับข้าวมากินพร้อมกันเด้อ เนาะ ผักใส่เลยจ้ะ บ่ค่อยขมปานใดเลยจ้ะ ข้าวฮ้อนๆ นะจ๊ะ ปั้นข้าว ผักกูดงามๆ เลยจ้ะ ข่ามาใหม่ๆ ก็หวานอยู่จ้ะ เก็บมาใหม่ๆ นะจ๊ะ แซ่บ ผักกูดก็จะเป็นลื่นๆ นะจ๊ะ บ่มีรสชาติหยังจ้ะ เอาไปเฮ็ดยำก็แซ่บเด้อจ้ะ ผักกูดนะ ลวกนะจ๊ะ ลวกยำกับหมูสับแซ่บจ้ะ ขานี่กะเผ็ดอยู่เด้อจ้ะ กินนะ ลอกผักกูดเด้อจ้ะ ข้างในก็บ่เป็นหยัง บ่มีหยังเด้อจ้ะ มันเป็นยอดดอกมันซื่อๆ แล้วจ้ะ แซ่บจ้ะ กรอบอยู่ เมนูเจริญอาหารเด้อจ้ะ เจริญอาหาร เจริญผัก กินผักได้หลาย กินข้าวได้หลายเด้อจ้ะ ยอดผักไสจ้ะ ยอดงามงาม บ่ค่อยขมนำเด้อจ้ะ แซ่บ กินกับแจ่วแซ่บ คุยจ้ะ คักอีหลีเด้อจ้ะ เมนูนี้ ผักลวก ผักเก็บสดๆ ใหม่ๆ ลวกฮ้อนๆ เนาะจ้ะ กินกับแจ่ว เมนูอีสานบ้านเฮา ทาเพิ่มความเผ็ดเข้าไปอีกเนาะจ้ะ คุยไปจ้ะ แซ่บ แซ่บเนาะจ้ะ จ้า สาวเลยก็อิ่มแล้วนะจ้า แซ่บจ้ะเมนูนี้ ลองไปเฮ็ดกินเบิ่งเด้อจ้า แจ่วปลาทู เอ้ย แจ่วปลาเนาะจ้ะ น้ำพริกปลาช่อน หรือว่าแจ่วปลาค่อเนาะจ้ะ จ้า สาวเลยก็ขอบพระคุณพี่ป้าน้าอาทุกท่านเด้อจ้า ที่เข้ามารับชมรับฟังคลิปของสาวเลยแชนแนลจ้า สาวเลยก็ขอบพระคุณพี่ป้าน้าอาทุกท่านเด้อจ้า ที่ส่งกำลังใจ คอมเมนต์ให้กับสาวเลยเนาะจ้า สาวเลยก็ขอบพระคุณหลายๆเด้อจ้า สาวเลยก็ฝากกดไลค์ กดแชร์ กดติดตามให้กับช่องสาวเลยแชนแนลนำเด้อจ้า แล้วเจอกันใหม่คลิปหน้าเด้อจ้า สวัสดีจ้า